హాయ్ నమస్తే. వెల్కమ్ టు డైరీ ఫార్మ్ లైఫ్. ఈరోజు మనం ఒక మంచి గేదెని ఎలా సెలెక్ట్ చేయాలో ఈ వీడియోలో చెప్తాను. మొదటగా దాని అవయవాలు ప్రతిదీ పలచగా ఉండాలండి. అంటే శరీరం పలచగా ఉండాలి. మెడ సన్నగా పొడవుగా ఉండాలి. కొమ్ములు పలచగా ఉండాలి. పొదుగు వెనకాల భాగం కట్టింగ్ లేకుండా ఉండాలి, వెడల్పుగా ఉండాలండి. ఒంటి మీద నరాలు తేలి ఉండాలి. పొదుగులోంచి వచ్చే నరాలు వంకరగా ఉండాలి, సమానంగా ఉండాలండి. పొదుగుపై నరాలు తేలి ఉండాలి. వెనకాల మనువులు వెడల్పుగా ఉండాలి. వెన్నపూస ఇలా ఉండాలండి. దూడ దూడ కూడా ఉండేలా చూసుకోండి. ఇలాంటివి ఎక్కువ పాలిస్తాయి, ఎక్కువ కాలం పాలిస్తాయండి. ఇలాంటి మంచి మంచి ఇన్ఫర్మేషన్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.